రంగారెడ్డి జిల్లా రైతుల రుణం తీర్చుకుంటాం సీఎం రేవంత్ రెడ్డి. భూములిచ్చిన రైతులకు న్యాయం చేయాలని కేఎల్ఆర్ సూచన. ఫ్యూచర్ సిటీలో అమెజాన్ డేటా సెంటర్కు భూమి పూజ. మూసి ప్రక్షాళనతో కాలుష్యం తగ్గుతుంది కిచ్చెనగరి లక్ష్మారెడ్డి గారు. భారత్ ఫ్యూచర్ సిటీ కోసం వేలాది ఎకరాల భూములు ఇచ్చిన రైతుల రుణం తీర్చుకుంటామని సీఎం రేవంత్ రెడ్డి గారు అన్నారు. ఇవాళ ఫ్యూచర్ సిటీలో అమెజాన్ డేటా సెంటర్ కోసం భూమి పూజ చేశారు ముఖ్యమంత్రి రేవంత్ రెడ్డి గారు. ఈ సందర్భంగా ఆయన మాట్లాడుతూ అభివృద్ధిలో భాగస్వామ్యం అవుతున్న రైతులకు నష్టపరిహారం విషయంలో వెనక్కి పోకుండా భూమికి పరిహారంతో పాటు వారి న్యాయమైన డిమాండ్లను తీర్చాలని కేఎల్ఆర్ గారికి సూచించారు. ఈ సందర్భంగా కిచ్చెనగరి లక్ష్మారెడ్డి గారు మాట్లాడుతూ అమెజాన్ డేటా సెంటర్ల కోసం 2 ఎకరాలు కేటాయించినట్లు తెలిపారు. మాజీ శాసనసభ్యులు కిచ్చెనగరి లక్ష్మారెడ్డి గారిని ఆహ్వానించి ఇంత మంచి కార్యక్రమాన్ని ఏర్పాటు చేసిన అమెజాన్ ప్రతినిధులు అనురాగ్ అండ్ విక్రమ్, అదేవిధంగా చీఫ్ సెక్రటరీ, టీజీఐఎంసీ సిబ్బంది, ఇతర ఉన్నతాధికారులు అందరి ఒక మంచి కార్యక్రమాన్ని ఏర్పాటు చేసి తెలంగాణ రాష్ట్రం ఏ దిశగా భారత్ ఫ్యూచర్ సిటీని అభివృద్ధి చేయాలనుకుంటుందో అందులో భాగంగా ఈ అభివృద్ధి కార్యక్రమం ఇక్కడికి వచ్చే పెట్టుబడులు పరిశ్రమలకు చాలా మంచి ప్రోత్సాహంగా ఉపయోగపడుతుందని చెప్పి ఈ సందర్భంగా తెలంగాణ రాష్ట్ర ప్రభుత్వం భావిస్తుంది. మాజీ శాసనసభ్యులు కిచ్చెనగరి లక్ష్మారెడ్డి గారిని ఆహ్వానించి ఇంత మంచి కార్యక్రమాన్ని ఏర్పాటు చేసిన అమెజాన్ ప్రతినిధులు అనురాగ్ అండ్ విక్రమ్, అదేవిధంగా చీఫ్ సెక్రటరీ, టీజీఐఎంసీ సిబ్బంది, ఇతర ఉన్నతాధికారులు అందరి ఒక మంచి కార్యక్రమాన్ని ఏర్పాటు చేసి తెలంగాణ రాష్ట్రం ఏ దిశగా భారత్ ఫ్యూచర్ సిటీని అభివృద్ధి చేయాలనుకుంటుందో అందులో భాగంగా ఈ అభివృద్ధి కార్యక్రమం ఇక్కడికి వచ్చే పెట్టుబడులు పరిశ్రమలకు చాలా మంచి ప్రోత్సాహంగా ఉపయోగపడుతుందని చెప్పి ఈ సందర్భంగా తెలంగాణ రాష్ట్ర ప్రభుత్వం భావిస్తుంది.